వెల్కమ్ బ్యాక్ టు మై ఛానల్. మరమరా లడ్డూల్ని ఈజీగా సింపుల్గా ఇంట్లోనే తయారు చేసుకోవచ్చండి. దీనికి ఐటమ్స్ కూడా ఎక్కువేం అవసరం లేదండి. మరమరాలు బెల్లం ఉంటే సరిపోతుంది. దాని తయారీ విధానం చూపిస్తున్నానండి. బెల్లంని నేను తీసుకున్నానండి 1 కప్పు. దాన్ని కళాయిలో వేసి కొద్దిగా వాటర్ వేసుకున్నానండి. కొద్దిగా వాటర్ వేయాలండి. ఎక్కువ వాటర్ వేసామనుకోండి పాకం అనేది చాలా ఎక్కువ టైం పడుతుంది. కొద్దిగా వాటర్ అనేది వేసుకోవాలి. బెల్లము ఇలా కరిగి ఇలా వాటర్లో వచ్చి ఇలా మరుగుతున్నట్లుగా వచ్చిందండి. ఇది పాకము ఇలా మరుగుతున్నట్లుగా వచ్చి కొద్దిగా చిక్కగా అవుతుందండి. చిక్కగా అయ్యేటప్పుడు పాకం అనేది వచ్చినట్లుగా ఇలా మరుగుతూ ఉన్నది. ఆ మరమరాలు అనేవి నేను ఇలా ప్యాకెట్ తీసుకున్నానండి. ఇది బయట సూపర్ మార్కెట్లో ఉంటుందండి. నేనైతే డీమార్ట్లో తీసుకున్నానండి. ఇది డీమార్ట్లో కూడా ఉంటుందండి. దీన్ని నేను 1 కప్పు బెల్లం తీసుకున్నానండి. 3 కప్స్ని మరమరాలు అనేవి వేసుకుంటానండి. మీరు ఏ కప్తో తీసుకున్నా బెల్లం 1 కప్ తీసుకుంటే 3 కప్స్ మరమరాలు అనేవి పడతాయండి. పాకం అనేది కొద్దిగా ఇలా మరిగి చిక్కబడినట్లుగా వస్తుందండి. చూడండి, చిక్కబడినట్లుగా వస్తుంది. ఇలా చిక్కబడినట్లుగా వచ్చి పాకం అనేది దగ్గర పడుతున్నట్లుగా వస్తుందండి. ఇప్పుడు పాకం అనేది మనం టెస్ట్ చేసుకోవచ్చు వచ్చిందా రాలేదని. ఒక చిన్న గిన్నెలో వాటర్ తీసుకొని దానిలో మనం ఆ మరుగుతున్న పాకంగా ఇలా వేసామనుకోండి బాల్లో రావాలి. అలా వచ్చిందంటే పాకం వచ్చేసినట్టుగానండి. ఇప్పుడు చూడండి, ఇది ఇంకా రాలేదు పాకము. మళ్ళీ నేను వేస్తున్నానండి. చూడండి, ఇప్పుడు ఇది వచ్చేసిందండి పాకం అనేది. ఇలా గట్టిగా అయ్యి ఇలా చేతితో ఇలా చేస్తే చిన్న బాల్లో అయ్యింది, వచ్చేసిందండి పాకం అనేది. ఇప్పుడు నేను స్టవ్ని బంద్ చేసేస్తున్నాను. ఆ మరమరాలను దీంట్లో వేసి బాగా మిక్స్ చేసుకుంటాను. స్టవ్ అనేది ఆన్లో ఏమి ఉంచిన అవసరం లేదండి. పాకం వచ్చిందంటే స్టవ్ వెంటనే బంద్ చేసేసి మరమరాలను వేసేసి మిక్స్ చేసుకోవచ్చు. అంతా ఒకసారి కలిసేలా మిక్స్ చేసుకొని దీన్ని ఇప్పుడు మనకి ఏ సైజులో కావాలంటే ఆ సైజులో లడ్డూలు చేసుకోవచ్చు. ఇది కొద్దిగా చేతికి అతుక్కున్నట్లుగా వస్తుంది. అలాగే కొద్దిగా చేతికి అనేది వాటర్ పెట్టుకోవచ్చండి. కొద్దిగా వాటర్ తడి పెట్టుకొని చక్కగా వచ్చేస్తాయండి లడ్డూలు అయితే. చూడండి ఎంత చక్కగా లడ్డూలు అనేవి వచ్చేసాయి. చేతికి అతుక్కోకుండా వచ్చేస్తాయి నీట్గా. చాలా ఈజీగా సింపుల్గా ఉంటాయండి. మరమరాలు ఉంటే సరిపోతుంది. చాలా టేస్టీగా కూడా ఉంటాయండి. అందరూ కూడా చాలా ఇష్టంగా తింటారు కూడా అండి. ఇవి ఒకసారి ట్రై చేసి చూడండి. ఇవి నేను అలానే లడ్డు అన్నీ అలానే చేసుకున్నానండి. చేసుకొని పక్కన పెట్టుకున్నాను. ఇలా అన్నీ చుట్టుకున్నానండి. అలానే ఈ లడ్డూలు మనం ఇలా చేసుకుంటే 1 మంత్ వరకు ఇవి నిల్వ ఉంటాయండి. ఒక బాక్స్లో పెట్టేసి లోపలికి ఈ గాలి వెళ్ళకుండా పెట్టామనుకోండి 1 మంత్ వరకు నిల్వ ఉంటాయండి. లడ్డు అన్నీ నేను ఇలా చేసుకున్నానండి. చేసుకుని ప్లేట్లో పెట్టుకున్నాను. చూడండి, చక్కగా చాలా నీట్గా వచ్చేసాయండి లడ్డు అనేది. చాలా సింపుల్గా ఈజీగా వచ్చేస్తాయండి. నా వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి. ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి.